ตบท้ายจี่ก็จี่บาดนี่ เคยแหละ มาป่านี่ มื้อนั้นก็กินข้าวอิ่ม แล้วก็ได้จี่ข้าวจี่ มื้อนี้ก็สิได้จี่ข้าวจี่ กินข้าวแล้วก็ขี้คร้านฮ้อนอยากลงพี่น้องเอ้ย บาดนี่ โอ้ อยู่เพิ่นพากันบุกกันต่อเลย มาหากินข้าวป่ามื้อนี้ กินเรียบร้อย ก้อยปลา จี่ข้าวจี่ต่อ กินข้าวจี่ก่อน กินกันแล้วก็สิพักผ่อนบาดนี่ บ่ได้ลงง่ายดอก มาสามค่ำ อยู่เฮือนก็นานค่ำนานมื้อ ฮ้อนพี่น้องเอ้ย บ้าเด้อ บรรยากาศมันฮ้อนขนาด โอ้ย เกลือ ไฟเป็นถ่านก่อน มากินข้าวแซ่บๆ บรรยากาศแคมหนอง แคมป่า แคมหนองเฮา ธรรมชาติ ธรรมชาติ จี่กะจี่โรยเกลือ โอ้ ติดมือครับ บ่ายโมงบ่ายสองนั่นแหละ ใกล้แล้ว มาเลย ค่ำไวโพด กลับมานำเข้ามาป่าเลย หาปูหาปลาคือเก่าพี่น้องเอ้ย มื้อนี้ โอเค เดี๋ยวจี่ข้าวจี่ก่อน พักผ่อน สิลงไปหาอีกจักเล็กจักน้อยก็เมือ ได้พออยู่พอกินนี่แหละ คำได้มาแล้วก็พอได้กินอยู่